자, 여러분 안녕하세요. 빠른 용접 작업은 누구나 선호하는 방법일 것입니다. 그러나 두꺼운 금속을 빨리 용접하는 것은 쉽지 않습니다. 금속이 두꺼울수록 채워야 되는 면적이 커집니다. 그에 따라서 몇 단계로 용접을 겹쳐야 되는 과정을 거쳐야 되기 때문입니다. 2층, 3층, 4층 용접 또는 그 이상 단계를 많이 겹칠수록 용접 작업 시간은 길어집니다. 그럼 그 단계를 줄일 수 있다면 용접 작업 시간은 줄어들 것입니다. 이건 두께가 9mm인 스테인리스 철판입니다. 이전 시간에는 이걸 2단계로 용접하는 과정을 소개시켜 드렸습니다. 채우는 용접, 그 다음 파이널 용접, 이렇게 2층으로 용접하는 과정을 보여드렸습니다. 그러나 이걸 단 한 번만으로 용접을 마무리한다면 작업 공정은 줄어들 것입니다. 그에 따라서 작업 시간은 아주 빨라질 것입니다. 오늘은 이걸 보여드릴게요. 용접 방법은 의외로 간단합니다. 높은 전류를 사용해서 많이 녹이시면 됩니다. 용접기 세팅은 이렇게 했습니다. 이때 두꺼운 용접봉을 사용한다면 더 빨리 채워질 것입니다. 자, 우선 어떻게 용접되는지 보여드릴게요. 자, 이런 결과물이 나옵니다. 이렇게 두께가 9mm인 철판이 단 1층 용접만으로 마무리된다면 작업 공정은 줄어들 것입니다. 그에 따라서 빠른 용접 작업이 가능해집니다. 용접 원리는 간단합니다. 우선 두꺼운 용접봉을 사용하시고요. 이건 3.2mm 용접봉입니다. 4mm 용접봉을 사용하셔도 됩니다. 두꺼운 용접봉을 많이 녹이기 위해서는 높은 전류가 필요합니다. 높은 전류로 두꺼운 용접봉을 녹이면 큰 용융풀이 만들어질 겁니다. 용융풀이 클수록 두꺼운 용접을 하는 것은 쉬워질 겁니다. 이때 한 가지 요령을 알려드릴게요. 이렇게 스트레이트로 용접하셔도 되고요. 위아래로 그리면서 용접하셔도 됩니다. 그러나 이 방법들은 약간의 실수가 있을 때 흔적을 남길 확률이 높습니다. 그럴 때에는 토치를 흔들면서 용접하는 방법도 좋습니다. 그러면 용접 부위의 위아래 라인을 맞추기도 쉽고요. 실수를 냈을 때 실수한 흔적을 남길 확률도 줄어들게 됩니다. 물론 너무 많이 흔들면 물이 나올 수도 있으니 주의하시고요. 이건 농담이고요. 이전 시간에는 이와 같은 방법으로 작은 안시 플랜지를 용접하는 과정을 소개시켜 드렸습니다. 안시 플랜지는 사이즈가 작을수록 목 부분 두께도 작습니다. 그래서 이런 방법을 적용하는 것은 어렵지 않습니다. 하지만 사이즈가 커질수록 목 부분의 두께도 두꺼워집니다. 이런 경우에 오늘 소개시켜 드렸던 방법을 적용해 보시는 것도 나쁘지 않을 것 같네요. 물론 이런 용접 방법도 차후에 보여드릴 거고요. 이 방법을 소켓 보스 용접에 적용하는 것도 소개시켜 드리도록 하겠습니다. 자, 그럼 오늘은 이만 여기까지. 오늘 영상이 유익했다면 좋아요 부탁드리고요. 자, 그럼 오늘은 이걸로 마치고 다음 시간에는 또 다른 내용으로 다시 돌아오겠습니다. 시청해 주셔서 감사합니다.